หาจรูญ สุจิตโต ขึ้นนอนจิตกาธาน ณ เมรุชั่วคราว วัดบ้านแพะ ตำบลบ้านเป้า อำเภอแม่แตง จังหวัดเชียงใหม่ ระหว่างวันที่ 25 ถึง 28 มกราคม 2566 เวลา 19 นาฬิกา 30 นาที ทุกคืน แสดงพระธรรมเทศนา และสวดมนต์มาติกา พระสงฆ์หกรูปสวดพระพุทธมนต์มาติกา ทอดผ้าไตรบังสุกุล ถวายเครื่องไทยทาน ในวันที่ 29 เดือนมกราคม 2566 เวลา 9 นาฬิกา 30 นาที พระสงฆ์เถรานุเถระ 40 รูป รับทักษิณานุปทาน ถวายเครื่องไทยทาน เวลา 11 นาฬิกา 30 นาที ถวายภัตตาหารเพล แด่พระภิกษุสงฆ์สามเณร เวลา 13 นาฬิกา 30 นาที พิธีทอดผ้าไตรบังสุกุล เวลา 15 นาฬิกา พิธีพระราชทานเพลิงศพ เวลา 19 นาฬิกา แสดงพระธรรมเทศนาหนึ่งกัณฑ์ ถวายไทยธรรมกัณฑ์เทศน์ ขอขมาสรีระสังขาร พระครูสิริวิชยางกูร พระมหาจรูญ สุจิตโต ประชุมเพลิงศพ ติดต่อร่วมทำบุญได้ที่ พระมหาธิวากร ขัตติยสิริ เจ้าอาวาสวัดบ้านแพะ เบอร์โทรศัพท์ 082-979-1635 ทางวัดยินดีที่ญาติโยมจะรับเป็นเจ้าภาพโรงทาน และร่วมทำบุญไทยทานจำนวน 100 ชุด ชุดละ 2,000 บาท จึงขอเชิญญาติโยมและศิษยานุศิษย์มา ณ ที่นี้ เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-0-152-391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีระปัญโญ 080-173-2709 065-020-9009 ข่าวสารเพื่อการประชาสัมพันธ์ ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคลฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 511-1-714-383 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวงศ์ ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง เชียงใหม่ โทร 096-952-159 ได้ทุกวัน วัดพระสิงห์วรมหาวิหาร ตำบลพระสิงห์ อำเภอเมือง จังหวัดเชียงใหม่ ขอน้อมเจิญเจริญพรมายังศรัทธานาบุญ พุทธบริษัทตังหลาย ได้เข้าร่วมพิธีเจริญพระพุทธมนต์บทสวดพระธรรมจักรกัปปวัตตนสูตร ซึ่งเป็นปฐมเทศนากัณฑ์แรก นอกจากนี้ มวลหมู่ข้าเจ้าตังหลาย จักได้นอบน้อมใจ๋สักการะปู๋จา พระมหาปารมี แห่งองค์หลวงพ่อโต องค์พระสักยมุนีศรีสันเพชร ตี้เสด็จประดิษฐานเป๋นองค์ประธานอยู่ ณ พระวิหารหลวงวัดพระสิงห์วรมหาวิหาร และปู๋จาพุทธานุภาวะปารมี แห่งองค์พระพุทธสิหิงค์พระสิงห์หลวง สถิต ณ พระวิหารลายคำ และจักได้สรวงสาปู๋จา องค์สรีมหาธาตุหลวงเจ้าเจติยะ พระมหาธาตุเจ้า นามจะต๋าปี๋เปิ้งมะโรง พญานาคนาคา พญางูใหญ่หั้นแล ก๋านเจริญพระพุทธมนต์บทสวดพระธรรมจักรกัปปวัตตนสูตร ณ พระวิหารหลวงวัดพระสิงห์วรมหาวิหารนี้ จักได้มีในทุกวันอาทิตย์ โดยจักเริ่มขึ้นตั้งแต่วันอาทิตย์ตี้ 4 เดือนธันวาคม พุทธศักราช 2565 ตั้งแต่เวลา 16 นาฬิกา หรือ 4 โมงเย็นเป๋นต้นไป ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีตี้ท่านผู้ฟังตังหลายได้กระทำบำเพ็ญมาในอดีต และก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระนอนขอนม่วง พระนอนหนองเพิ่ง พระนอนปะเก็ดที พระนอนแม่ปูคา และพระเจ้าตาเขียว จังหวัดละปูน พร้อมกับสิ่งศักดิ์สิทธิ์ตังหลายในโลกนี้ มีครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวน มาปกปักฮักษา ท่านผู้ฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทั้งพระสงฆ์พระเจ้าและคฤหัสถ์ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกคนทุกท่าน ก่อนตี้จะได้นำรายก๋านนี้ออกมาเสนอ หื้อต้านผู้ฮับฟังวิทยุตังหลายฟังวันนี้ ขอเจิญจวนมวลท่านผู้เจริญในศีลในธรรม ไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ เปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสิ่งแวดล้อม ลูกเต้าหลานเหลนต่อไป ประนมมือขึ้นเน้อ ไหว้พร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลตามเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก้อง เสียงกอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอนหมอนมุ้ง มาเถิงครัวบ้าน มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี เถิงสถานตี้ต่างๆ ตี้มีป้อออกแม่ออกตังหลาย ปากั๋นเปิดวิทยุฮับฟัง ขอเจิญจวนมวลต้านพุทธบริษัทตังหลาย อย่าไปอิ่มไปก้ายไปหน่ายจากก๋านทำบุญทำตาน พระพุทธศาสนานี้ถือว่าก๋านทำบุญเป๋นเรื่องยิ่งใหญ่อีกอย่างนึ่ง ก๋านฮักษาศีลก็ยิ่งใหญ่ ก๋านเจริญภาวนาก็ยิ่งใหญ่ เฮาจะหันได้ว่า บ่ได้เอาคนรวย บ่ได้เอาคนตี้มีความฮู้เป๋นเรื่องยิ่งใหญ่ ก๋านตี้ปฏิบัติธรรมนี้เป๋นเรื่องยิ่งใหญ่ ทุกวันนี้เฮาอยู่ม่วนกิ๋นหวาน เพราะคนดีมีในสังคม อยู่บ่ม่วนกิ๋นบ่ลำ เพราะมีคนบ่ดีในสังคม คนบ่ดีนั้นก็คือบ่ฟังธรรม บ่ปฏิบัติธรรม เอาใจ๋ตั๋วเองว่า ป่านนี้ก็จะแจ้งแล้ว ยังบ่เข้าบ้านมากำเตื้อ เมาไปนอนหั้นนอนนี่ เยียะหื้อป้อแม่ปี้น้องเป๋นห่วง เยียะหื้อได้ตุ๊กอกตุ๊กใจ๋ ยังถือว่าตั๋วเป๋นคนดีอยู่ ก็สุดแล้วแต่ตั๋วเองจะพิจารณาเอาเอง คนดีนี้จะไปต๋ามเวลา มาต๋ามเวลา หันหนังสือพิมพ์ลงออกมาว่าป้อจาย 14 คน รุมโทรมแม่ญิงคนเดียว แม่ญิงซ้ำเป๋นโรคหัวใจ๋ เกิดช็อกต๋ายขึ้น ข่าวไปเถิงไหนก็สลดใจ๋เถิงนั้น ป้อจายมีก๋ำลังอยู่แล้ว แล้วมีจ๋ำนวนมากตวย ในตี้สุดทนบ่ได้ตรอมใจ๋ต๋าย น่าเอ็นดูน่าสงสาร เพราะเฮายังมีคนบ่ดีอยู่ในสังคมนั้น เกิดกึ๊ดว่าแม่ญิงคนนั้นเป๋นลูกของเฮา เป๋นน้องของเฮา เป๋นหลานของเฮา เฮาจะกึ๊ดเจื้อใดพ่อง เฮาก็จะต้องเดือดร้อนเช่นเดียวกั๋น ต้องฟ้องต้องร้องเช่นเดียวกั๋น ธรรมะในตางพระพุทธศาสนานี้ เปิ้นหื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว สิ่งใดตี้เฮาต้องก๋าน เปิ้นก็ต้องก๋านเช่นเดียวกั๋น เพราะใจ๋เจ้าใจ๋ใพร่ห้อยอยู่ตี้เดียวกั๋น มีคนต้องก๋านความสุข เกลียดความทุกข์เหมือนกั๋น เพราะฉะนั้น วิทยุพระพุทธศาสนา คือต้านมหาปริญญาพ่อง ตุ๊เจ้าตี้จบปริญญาพ่อง มีความฮู้ ด็อกเตอร์พ่อง จ้วยกั๋นรณรงค์ตางสถานีวิทยุ หื้อคนตังหลายได้ฟัง เปื้อหื้อมีใจ๋ จิตใจ๋อ่อนน้อม อ่อนโยน ปากั๋นมีศีลมีธรรมมากขึ้น ก๋านตี้เฮาตังหลายไปทำมิจฉาชีพ ดื่มเหล้าดื่มยากั๋นปลุกอารมณ์เสือป่า ไปลักไปจกของคนอื่น ไปไล่ฟันไล่บุบคนอื่น มันเป๋นก๋านก่อกรรมทำความชั่ว ตี้ตั๋วเองก็เดือดร้อน ป้อแม่ปี้น้องก็ต้องเดือดร้อนเช่นเดียวกั๋น เปลืองงบประมาณของประเทศชาติบ้านเมือง ต้องตัดงบประมาณมาหื้อก้าอาหาร ก้าผ้าผ่อนต้อนสบาย ก้าคนคุม ก้าสถานตี้อยู่ตี้นอน สะปะสะปื้น บ่มีรายได้หยังตี้จะคืนมา ออกคอกมาแล้วยังบ่ปอ เข้าไปแถมสองเตื้อสามเตื้อ บ่มีจิตสามัญสำนึก คนอื่นเดือดร้อน ตั๋วเองก็ต้องเดือดร้อน พระสงฆ์พระเจ้าในจังหวัดเจียงใหม่ผู้ฮักในก๋านเผยแผ่ธรรม จึงออกรณรงค์กั๋นเป๋นอย่างมาก เปื้อหื้อนักศีลนักบุญตังหลาย ได้ฟังของเก่าของแก่ ของตี้บ่เกยได้ยินได้ฟัง เปิ้นจะค้นคว้าออกมาเอาประกาศตางวิทยุกระจายเสียง คนเฮาถ้าจิตใจ๋กระด้างกระเดื่องแล้ว หมดกู้อย่างมันกระด้างกระเดื่องไปตวยกั๋นหมด ปากกล้ากางแข็ง ด่าป้อด่าแม่ ร่างก๋ายก็บ่อ่อนน้อม บ่อ่อนโยน ทำไปเอาใจ๋ตั๋วเองว่าตังนั้น ถ้าใจ๋อ่อนน้อมอ่อนโยน ทุก ทุกอย่างมันจะอ่อนโยนไปในตั๋ว ร่างก๋ายก็อ่อนน้อมอ่อนโยน วาจ๋าคือกำอู้กำจ๋ากั๋วผิดหูคนอื่น กั๋วคนอื่นได้รับความเดือดร้อน พยายามพูดจ๋าในสิ่งที่มีสาระ มีประโยชน์ สร้างสรรค์ หื้อคนได้รับฟังธรรมะ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ฟังตึงวันตึงวัน ทุกวันทุกวัน ตุ๊ลุงได้ฮับโทรศัพท์มาจากป้อออกแม่ออกหลายคน ว่าเกยฟังตุ๊ลุง เถิงเวลาละเปิดวิทยุละ ฟังแล้วเกิดมีความศรัทธาเลื่อมใสในพระธรรมกำสั่งสอนขึ้น เพราะแต่ก่อนเฮาบ่ฮู้ว่าธรรมเปิ้นสอนเจื้อใด บ่าเดี่ยวนี้เกิดความฮู้ขึ้นมา เกิดความเข้าใจ๋ขึ้นมา ตุ๊ลุงก็สบายใจ๋ตวยกับป้อออกแม่ออก บางคนก็สารภาพว่า แต่ก่อนก็บ่นึกบ่ฝันว่า ก๋านตี้เฮาทำลงไปนะเป๋นก๋านดี จ่มหื้อผัว จ่มหื้อเมีย จ่มหื้อลูกหื้อหลาน ยังบ่แจ้งเตื้อ หน้ายังบ่ได้ล้างเตื้อ จ๋มอยู่ในตี้นอนอ้อม อ้อม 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 นึกว่าเป๋นของดี พอได้ยินพระสงฆ์พระเจ้าประกาศในตางวิทยุ ก็เลยใจ๋อ่อนไปย้างจ่ม เพราะคนว่าหื้อกั๋นนี้ มันบ่มีอานิสงส์อะหยังเกิดขึ้น มันเป๋นก๋านเพิ่มเติม เติมน้ำมันหื้อมันไปไก๋ติ๊กๆ น้ำมันปอจะแห้งหั้นแล้ว เติมน้ำมันขึ้นแถม รถก็ไปไก๋ติ๊กๆ หน้าตี้จะหยุดบ่หยุด กรณีเช่นคนเฒ่าคนแก่ จ่มหื้อลูกหื้อหลานอย่างไร้สาระ บางทีได้ยินเปิ้นอู้หื้อฟัง คนอู้นั้นก็บ่ดี บ่น่าจะเอามาอู้สักหน้อย อู้หื้อเปิ้น คนเฒ่าก็ยังบ่หันกำเตื้อ จ่มแล้ว เดือดแล้ว ด่าแล้ว ใผผิดใผถูกบ่ฮู้ หมู่นี้เป๋นต้น บ่มีหยังมาแก้ไขแล้ว มีไฮ่นาสาโทสุดเจ้นหูเจ้นต๋า มีความฮู้จ๋นเอาตั๋วบ่รอดก็จ้างเต๊อะ มันจะมีธรรมะอย่างเดียวตี้จะไปข่มจิตข่มใจ๋ข่มปาก บ่หื้อได้จ่มได้ซ้ำหื้อละเอกละอ่อน คนตี้จะฟังธรรมได้ฮู้เรื่องได้ก็อย่างหมู่เฮาเนี่ย พอ 6 โมงก็เปิดละ ฟังเสียงก๊องเสียงก๋อง ถ้าบ่อั้นก็ 5 โมง ฟังวัดเจ็ดลินเปิ้นสวดมนต์เมื่อเจ๊า เปิดหนังสือสวดตวยเปิ้น 6 โมงก็มาฟังตังสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงใหม่แถม ฟังตี้จุดปฏิบัติก๋านมูลนิธิวัดโสภณารามแถม ฟังแถมหลายตี้ตี้เปิ้นถ่ายทอดหื้อฟัง แล้วเกิดความเข้าใจ๋ขึ้นมา คนตี้ฟังเตสน์ฟังธรรมบ่ได้ บ่ฮู้เรื่อง บ่ฮู้จักธรรมนั้น มีอยู่ตึงหมด 10 คนด้วยกั๋น นึ่ง ก่ำลังเมาเหล้า สอง ก่ำลังเหลินเล่อ สาม เป๋นคนบ้า สี่ เป๋นคนมีตุ๊กข์คับแค้นหัวอกหัวใจ๋ ห้า เป๋นคนมีความโขด หก เป๋นคนอดอยาก เจ็ด เป๋นคนขี้โลภ แปด เป๋นคนขี้ขลาดขี้กั๋ว เก้า เป๋นคนด่วนใจ๋ฮ้อน ได้นำไปเสนอหื้อปี้น้องผู้ฟังตังหลายไปเป๋นข้อเป๋นข้อแล้ว วันนี้เป๋นข้อสุดท้าย เปิ้นบอกว่าเป๋นคนใฝ่ในกามคุณ ใฝ่ในกามคุณ บ่ได้สนใจ๋ว่าความจะเดือดร้อนเกิดขึ้น เพราะฝักใฝ่ในกามคุณ กามคุณนี่มีห้าอย่าง ต๋า หู จมูก ลิ้น กาย กามคุณห้า ต๋าไปหันฮูป เปิงใจ๋ หูไปได้ยินเสียง เปิงใจ๋ ฮูดังไปสาบกลิ่น เปิงใจ๋ ลิ้นไปสัมผัสกำรสอาหารต่างๆ รสเปรี้ยว รสหวาน รสคาว และอันสุดท้ายคือร่างก๋าย ไปสัมผัสกับของตี้ต้องก๋าน ของอ่อนของนุ่ม หมู่นี้ถ้าไปฝักใฝ่ในกามคุณแล้ว จะบ่มีโอกาสได้ฮู้ธรรมหันธรรม หันเสือเป๋นพระเจ้าไปเหีย เคารพปู๋จาไปเหีย หันกงจักรตี้เลื่อยไม้ วงจักรเป๋นดอกบัว เอามือเข้าไปแตะต้อง เอาคอเข้าไปแตะต้อง ฟัดคอตั๋วเก่า ป้อออกแม่ออกจะฮู้ได้จาใด ฮู้ได้ง่าย บ่ว่าบ้านไหนมีหมด ผู้ใฝ่ในกามคุณนี่ บางเตื้อเกิดลูกใหม่ๆ แต๊ ผัวละผัวหนี แตนตี้จะเฝ้าลูก ผ่อลูก เลี้ยงลูกหื้อใหญ่เหียก่อน บ่เอาแล้ว ละตึงลูก ละตึงป้อตึงแม่ ไปติดผัวใหม่ ไปไหนก็ไปอยู่ ในแพะในดงก็ไปอยู่ เพราะไปติดกามคุณ ป้อจายก็อย่างเดียวกั๋น บ่ผ่อลูก บ่ผ่อเต้าแล้ว เอาตังหน้าเป๋นไป ไปติดแม่ญิงใหม่ อันเนี้ยเรียกว่าใฝ่ในกามคุณนักล้ำไป บ่อินดูป้อ บ่อินดูแม่ เลี้ยงตั๋วมาแล้วยังบ่ปอ ต้องเอาหลานมาไว้หื้อป้อหื้อแม่เลี้ยงต่อไปแถม จะได้กิ๋นหยังบ่ฮู้ บ่ได้กิ๋นหยังบ่ฮู้ ขอหื้อเอาตั๋วได้ใก้ชิดกับสิ่งตี้ตั๋วต้องก๋าน เมื่อตะคืนตุ๊ลุงฟังวิทยุรายก๋านนึ่ง อันนี้ก็ฮ้องกั๋นว่าสามคนผัวเมีย อยู่กับผัวดีๆ แต๊ ไปเริงรมย์ ไปปะ ไปเยียะก๋านนอกบ้าน เปื้อจะหาเงินหาทองเข้ามาจุนเจือครอบครัว ไปปะใส่ป้อจายใหม่ รูปร่างก็ดีเหลือผัวเก่า อู้จ๋าก็ดีเหลือผัวเก่า จะเอากั๋นก็ผัวยังมีอยู่ บ่ใจ้ผัวเก่า ผัวปัจจุบันเนี้ย นัดหื้อผัวมาตั้งโต๊ะกิ๋นเหล้ากิ๋นยากั๋น ผัวใหม่ก็ว่าผัวเก่านี่เติ๊กกำกึ๊ด บ่ดูต้าง มีดแตงผัว ผัวปัจจุบัน ผัวใหม่น่ะ หมายจะหื้อต๋าย แล้วจะได้ครองความฮักอย่างสมบูรณ์แบบ เปิ้นจับได้ ผัวปัจจุบันก็ต๋าย ผัวตี้ใหม่ก็ตวยถูกคอก บ่เกิดอะหยังขึ้นสักอย่าง เกิดจากอะหยัง ปี้น้องตังหลาย เกิดจากฝักใฝ่ในกามคุณเกินไป ราคะ โทสะ โมหะ ราคะคือความกำหนัด เกิดขึ้นกับแม่ญิงตี้ไปจู๋ป้อจาย ป้อจายก็เกิดราคะ ความกำหนัดในเมียของเปิ้น อยู่ไปอยู่ไปหาความสุขบ่ได้ เติ๊กผัวเปิ้น บันดาลโทสะขึ้นมา ก็แตงผัวเปิ้น เมื่อแตงผัว เมื่อจะกึ๊ดจะแตงผัวเปิ้นแล้วก็โมหะเกิดขึ้นคือความหลง นึกว่าจะได้เอาเมียเปิ้นมาเป๋นเมียตั๋วอย่างสบาย ซึ่งบ้านเมืองยังมีขื่อมีแป๋อยู่ มีกฎหมายรับรองอยู่ มีศีลมีธรรมอยู่ บ่ได้กึ๊ดแล้ว ฝักใฝ่ในกามคุณห้า ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ เฮาจะหันว่าเมื่อค่ำเมื่อคืน ต๋ามฮิมหนตาง เปิดเครื่องดังตึ้งตั้ง ตึ้งตั้ง รบกวนหูจาวบ้านแถมนอกนั้น แผ่ผายอบายมุข แผ่เจื๊อโรคภัยไข้เจ็บมาสู่คนแถม ปี้น้องจะเดือดร้อนบ่ฮู้ ใก้บ้าน บ้านใก้เฮือนเคียง เปิ้นกิ๋นข้าวแลงกั๋นแล้วนอนหลับ ดูทีวีนอนหลับ อันนี้ยังบ่หลับบ่นอนเตื้อ ปากั๋นไปแอ่ว ข้าวแลงก็กิ๋นแล้ว ไปเต้นไปรำอยู่ในสถานตี้เช่นนั้น เปิดไฟดังมับๆ แมบๆ หมู่นี้ฝักใฝ่ในกามคุณตังนั้น จ้างเขามาฟังธรรมเขาก็บ่มา เพราะหวังได้หลายอย่าง หวังได้เงินได้คำจากคนง่าว หวังผลประโยชน์ในตางอบายมุข เพราะยังมีคนเหลืออยู่จ๊าดนัก ตี้ฝักใฝ่อยู่ในกามคุณตังห้า ไปฟังเสียงเพลงพ่อง เฮาเปิดวิทยุฟังคนเดียวบ่ได้เสี้ยงสตางค์ ไปจ้างเปิ้นเปิดเพลงตี้เฮาชอบใจ๋ เสี้ยงสตางค์ไปแล้ว อาหารก๋านกิ๋นก็เสี้ยงสตางค์ไปแล้ว กิ๋นเหล้ากิ๋นยาแถมตึงแม่ญิงตึงป้อจาย อันเนี้ยบ่มีโอกาสตี้จะหันธรรม ถ้าใผกึ๊ดใจ๋ได้ว่า โอ้ เฮาเกิดมาเป๋นคนตึงเตื้อ แถมเตื้อนึ่งเฮาจะได้เกิดกาบ่ได้เกิดบ่ฮู้ และแถมอย่างนึ่ง คนใดสร้างความเดือดร้อนหื้อเฮา เฮาก็บ่ชอบ แล้วเฮาไปสร้างความเดือดร้อนคนอื่น คนอื่นก็อย่างเดียวกั๋น บ่ชอบเช่นเดียวกั๋น มันอยู่ตี้ใจ๋เฮาตั๋วเดียวนั้น คือเฮายั้งเหีย หยุดเหีย คนอื่นต้องก๋านเฮาเจื้อใด เฮาพยายามทำเจื้อนั้น บ่ว่าผัว บ่ว่าเมีย บ่ว่าลูกเต้า หลายคนมีความโศกความเศร้ากับลูกกับเต้า มีความหวังอยู่กับลูก อนาคตฝากไว้กับลูกป้อจายลูกแม่ญิง ลูกไปใฝ่กับก๋ามคุณเหีย แอ่วเล่นหมกมุ่นอยู่คอมพิวเตอร์ เล่นวันค่ำคืนฮุ่ง เอาเวลาไปทุ่มเท แม้แต่ผ้ากระโปรงกางเก๋ง ละไว้หื้อป้อหื้อแม่ซัก หื้อป้ออุ๊ยแม่อุ๊ยซัก ใหญ่ปอป๋านนี้แล้ว อาหารก๋านกิ๋น หน้าตี้เปิ้นจะไปเซาะกั๋นเอง ใหญ่ขนาดนี้แล้ว ป๊นอกแม่แล้ว ยังทำอาหารหื้อกิ๋นอยู่ เซาะอาหารหื้อกิ๋นอยู่ กิ๋นแล้วไปหมกมุ่นอยู่ในคอมพิวเตอร์ วันค่ำวันค่ำ โฮงเฮียนก็บ่ใค่ไปแล้ว ติดกับหมู่กับฝูงแอ่วเมื่อค่ำเมื่อคืน รายไหนรายนั้น เตสน์ธรรมหื้อฟังแล้วก็ตึงบ่ฟังแล้ว เพราะว่าใจ๋นี่มันโล่ไปตางอบายมุข โล่ไปในตางบ่ดีแล้ว ถือว่าเป๋นบุพกรรมเต๊อะ ป้อออกแม่ออกตี้ได้ลูกอย่างอี้ ตี้ได้หลานอย่างอี้ สอนจาใดก็แห้วเต๊อะ ขนาดเปิ้นเอาไปใส่คอกใส่ขังก็ยังบ่เข็ดบ่หลาบเตื้อ แม่อุ๊ยบางคนนี่เซาะอาหารก๋านกิ๋นไว้หื้อหลาน หลานดีหน้อยก็บ่ฮ้าย เป๋นกรรมเป๋นวิบาก ใผว่าหื้อก็บ่ได้ เปิ้นว่าแม่อุ๊ยไปเซาะไว้หื้อมันหยัง มันบ่เยียะก๋านเยียะงานน่ะ มันมาแผวบ้านมันมีหยังกิ๋น มันก็จะเข็ดจะหลาบ โขดงอน ต๋างหลาน ต๋างลูก มันเรื่องของกู นี่สะเมาะ คนดีๆ บ่สนใจ๋ ไปสนใจ๋คนฮ้าย มีสะปะสะปืน เพราะว่าไปหลงไปหลงในก๋ามคุณห้า ไปฟังเสียง ไปได้กลิ่นได้รสไอตี้มันบ่ดี เพลิดเพลิน เอามาผ่อขี้ขนุน คนไทยว่าตกตะกรอน มันตึงบ่ขึ้นบน บ่ลอยบน มันลงไปสู่ตี้ต่ำอยู่ตลอดเวลา บ่พัฒนาจิตใจ๋ขึ้น บ่พัฒนาจิตใจ๋หื้อมันขึ้น บ่ทำใจ๋หื้อมันสูง ทำใจ๋ต่ำลง ต่ำลง ต่ำลง บางเตื้อบ่มีเวียกมีก๋านหยัง เที่ยวไปละลาน สร้างความเดือดร้อนหื้อจาวบ้าน เปิ้นจะกิ๋นจะตานหยัง ไปว่าหื้อเปิ้น ทั้งๆ ตี้บ่มีหลักบ่มีฐานหยังไปว่าหื้อเปิ้น ก็ไปว่าหื้อเปิ้น เจื้อนั้นเจื้อนี้ ตานขันข้าววันปุ๊ดผีบ่กิ๋น ไปฮู้จาใด ต๋ายังบ่หัน ได้ยินเปิ้นว่ากำเข้าหูถูออกปาก เพราะบ่มีเหตุบ่มีผล คนเจื้อเนี้ยคือคนใฝ่ในก๋ามคุณตังห้า ต๋าไปหันฮูป หูไปได้ยินเสียง กลิ่นเข้าหูดัง รสเผ็ดเค็มเปรี้ยวหวานเข้าในลิ้น แล้วก็ไปสัมผัสกับของตี้นุ่มตี้นวล กอดกั๋น ฟัดกั๋น เหวี่ยงกั๋น อู้กั๋นหื้อมันเข้าใจ๋ เลยไปเมา ไปหลง ไปหลง มีอะหยังก็ขนหื้อเปิ้นเนี่ย บ่ตกบ่เสี้ยง บางคนเปิ้นจุจ๋นหมดเนื้อหมด จ๋นปอบ่เหลือหยังสักอย่าง ก็ยังไปหลงอยู่ บ่าฮ้องจาใดก็ตึงบ่คืนแล้ว ป้อจายก็ไปหลงแม่ญิง แม่ญิงก็ไปหลงป้อจาย เปิ้นว่าแต่ก่อนมีแม่ญิงคนนึ่งไปหลงป้อจายงาม แม่เปิ้นว่ามันเป๋นขโมย มันเป๋นคนบ่เยียะก๋าน เลอะๆ เหลิงๆ บัดถ้าเอามันก็บ่ฟัง เป๋นอันบ่กิ๋นข้าวกิ๋นน้ำ วันนึ่งเปิ้นยับได้ มันไปลักของเปิ้น ไปจี้คนเฒ่า เปิ้นเอามาก๋ายบ้าน ได้ยินเสียงยึกยักยึกยัก เพราะป้อเปิ้นเป๋นเศรษฐี เป๋นป้อบ้าน หันเป๋นป้อจายตี้ตั๋วไปหลงฮัก ก็ยังจ๋มอยู่เต๊าบ่าเดี่ยว ป้อบ้าน ป้อของเปิ้นเป๋นป้อบ้าน ไปอ้อนวอนขอหื้อป้อบ้านนี้บ่ถ้าส่งฟ้อง เอาเยียะก๋านในบ้านนี้เต๊อะ เปื้อนางจะใค่ใก้ชิดกับป้อจายคนนั้น เปื้อหันแก่ลูก ป้อเปิ้นก็เอาไว้เยียะก๋านในบ้าน เมินเข้ามาเข้า แอบไปพลอดรักกับกั๋น ปากั๋นหนี ปากั๋นหนีไปอยู่ตี้ติ้ง เมินเข้ามาเข้าเกิดลูกกับกั๋น กึ๊ดใจ๋ว่า เออ เฮามีลูก เฮาก็ฮักลูก กึ๊ดใจ๋ได้ทีหลัง จะปิ๊กไปหาป้อหาแม่ดีกว่าฮะ ป้อแม่ก็ถ้าจะฮักเฮาจะอี้ มาเถิงบ้านป้อแม่ต๋ายหมด ป้อจายคนนั้นก็เกิดบ้าคลั่งขึ้นมา ตั้งอยู่โตยแม่ญิงคนเนี้ย บ่ได้กิ๋นบ่ได้แอ่ว ปาเมียตั๋วเก่าไปจี้บนดอย อันนี้เป๋นอุทาหรณ์ ธาตุเก่ามันยังมีอยู่ สังเกตผ่อเต๊อะ มันฮ้ายแต่บ้านแต่จองมาแล้ว มันย้างกำเดียวป้อแม่เอามาหื้อบวช มาตุ๊กใจ๋กับตุ๊เจ้าแถม คนจ๋ำพวกเนี้ย เพราะมันเหลิงอยู่ในกาม ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายครบตึง 10 ข้อแล้ววันนี้ แล้วจะถือโอกาสให้พรนะโยมนะ อยู่บ้านประนมมือขึ้น อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุสัพพทา ทุกขโรคาพยาเวราโสกา จันตุจุปัตตวา อเนกาอันตรายาปิวินัสสตุจะ เตชะสา ชยสิทธิธนัง ลาภัง โสตถี ภะคะยัง สุขัง พลัง สิริ อายุจะ วัณโณจะ โภคัง วุฑฒีจะ ยะสะวา สะตะวัสสาจะ อายุจะ ชีวะสิทธิ ภะวันตุ เต วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอก เถิงทรวงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ๋ สื่อไปเถิงทรวงใน เข้าใจ๋หลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจ๋ร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกั๋นน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ขอความนอบน้อมจงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้นึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรมเจ้า พระรัตนตรัยองค์ตี้สามคือพระอริยสังฆเจ้า ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้ แตบไต้ไหว้สาคุณพระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป๋นอย่างยิ่ง ขอถวายความเคารพพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตลอดเถิงครูบาอาจ๋ารย์ พระภิกษุหนุ่ม สามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพร ศรัทธาญาติโยม นักศีลนักบุญ ตี้ก่ำลังฟังรายก๋านทุกท่าน ต่อจากนี้ไป อาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ จะได้น้อมนำเอาสาระธรรม คติธรรม ชาดกธรรม ในตางพระพุทธศาสนา อันเป๋นกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มามอบเป๋นธรรมบรรณาการอาหารใจ๋ หื้อกับท่านสาธุชนนักศีลนักบุญตังหลาย ก็เฮาต้านตังหลายได้มีโอกาสมาปะกั๋นแหมครั้งนึ่ง ในวันเสาร์ วันอาทิตย์ ในตางคลื่นสถานีวิทยุคลื่นพระพุทธศาสนาแห่งนี้ ก็ถือว่าได้เป๋นบุญเป๋นกุศล ตึงส่วนของศรัทธานาบุญตังหลาย ตี้ว่าเป๋นบุญเป๋นกุศล เพราะว่าบุญอันเกิดจากก๋านฟังธรรม ธรรมสวนามัย ปุ บุญสำเร็จจากก๋านฟังธรรม เพราะก๋านฟังเรื่องราวในตางพระพุทธศาสนา ก็จะก่อหื้อเกิดสติปัญญาประก๋านนึ่ง เฮามีสติขณะตี้ตั้งใจ๋ฟัง มีปัญญาเมื่อฟังแล้ว ได้กึ๊ดทบทวน ได้ฮู้ได้เข้าใจ๋ แล้วก็น้อมนำมาประพฤติปฏิบัติ อันนี้ฟังแล้วเกิดปัญญา สุสสูสัง ละภะเต ปัญญัง ก๋านฟังตี้ดีย่อมหื้อเกิดปัญญา ประก๋านตี้สอง เกิดบุญ ตี้ว่าเกิดบุญนั้น ก็เพราะว่า ก๋านได้ฟังเรื่องราว ในตางตี้ดี ในตางพระพุทธศาสนา เมื่อเฮาฟังแล้ว เฮาเข้าใจ๋ต๋ามเนื้อหาสาระแล้ว อย่างน้อยตี้สุดก็ก่อหื้อ ทำหื้อตั๋วเฮานั้นได้ก่อเกิดความดีใจ๋ ความเย็นใจ๋ ความฮึกเหิมใจ๋ ตี้จะประกอบคุณงามความดี อันเกิดจากก๋านฟัง เมื่อเฮามีความตั้งใจ๋ มีความฮึกเหิมใจ๋ ตี้จะประกอบคุณงามความดี เฮาลดกิเลสอันเกิดจากความอยาก ความโกรธ ความโลภ ความหลง เฮาลดลงได้ อันนี้ถือว่าเป๋นบุญเป๋นกุศลตรงนี้เน่อ ศรัทธาญาติโยม ก๋านฟังเรื่องราวใดๆ เมื่อเฮาฟังแล้ว เฮามีความดีใจ๋ มีความพร้อมใจ๋ ตี้จะประกอบคุณงามความดี อย่างน้อยเฮาตั้งตนไว้ในก๋านหื้อตานฮักษาศีลเจริญจิตภาวนา ก็ถือว่าเป๋นบุญเป๋นกุศล เฮาฟังแล้วเอาน้อมนำพระธรรมเหล่านี้ไปเป๋นแนวตางในก๋านประพฤติปฏิบัติ ก็ถือว่าเป๋นบุญเป๋นกุศล เพราะฉะนั้นก๋านฟังธรรม ก๋านฟังเรื่องราวในตางพระพุทธศาสนา โดยมีสติกำกับก่อหื้อเกิดปัญญาปารมี แล้วก็น้อมนำมาประพฤติปฏิบัติ ก็ถือว่าเป๋นแนวตางตี้ถูกต้องต๋ามกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ถือว่าก่อหื้อเกิดสติปัญญา ก่อหื้อเกิดบุญเกิดกุศล แล้วสิ่งสำคัญ ก๋านประพฤติปฏิบัติของเฮา ก็ได้เป๋นแบบเบ้า เป๋นแนวตาง เป๋นตั๋วอย่าง ตี้จะสืบทอดไปเถิงลูกเถิงหลาน คนรอบข้าง เปิ้นได้หันดวงจิตดวงใจ๋ ได้หันพฤติกรรมของเฮา เป๋นแบบอย่าง เป๋นตั๋วอย่าง อันนี้เป๋นเรื่องสายบุญ เป๋นเรื่องผู้ตี้ชอบประกอบคุณงามความดี ต๋ามตี้อาตมาได้เจริญพรว่า ก๋านสร้างบุญสร้างกุศลในตางพระพุทธศาสนานั้น บ่ใจ้เฉพาะมีก๋านหื้อตานอย่างเดียว เฮาทำอย่างอื่น ก็ถือว่าเป๋นบุญเป๋นกุศล นั่งหลับต๋าเจริญจิตภาวนา ก๋านสวดมนต์ไหว้พระ ก็ถือว่าเป๋นบุญเป๋นกุศลตังนั้นนะ เพราะฉะนั้น ข้อแรกตี้ต้านกล่าวเถิงก๋านหื้อตานนั้น ก็เปื้อตี้จะหื้อเป๋นก๋านลดความตระหนี่ เป๋นก๋านลดความหันแก่ตั๋ว สร้างความเมตต๋าหื้ออยู่ในจิตในใจ๋ อันนี้เป๋นหลักก๋านในตางพระพุทธศาสนา เพราะฉะนั้นในก๋านดำเนินรายก๋านในส่วนของศรัทธาญาติโยมตี้ว่าได้บุญนั้น ก็ได้กล่าวมาแล้วว่าก๋านฟังย่อมหื้อเกิดปัญญา ก๋านฟังย่อมหื้อจิตมีความเย็น มีความสงบ แล้วก็มีความฮึกเหิมในก๋านจะประกอบคุณงามความดี อันนี้เป๋นบุญในส่วนของต้านผู้ฟัง อาตมาภาพในฐานะตี้เป๋นผู้ตี้อัญเจิญกำสอนของพระพุทธเจ้า มาอู้มากล่าวมาแสดง อาตมาก็ถือว่าอาตมาได้บุญตวย ธรรมสวนามัย บุญสำเร็จโดยก๋านแสดงพระธรรมเตสนานะ เตสนามัย บุญสำเร็จด้วยการเตสนา เอาพระธรรมกำสอนมาชี้แจง มาแสดง หื้อคนตังหลายได้ฮู้ได้เข้าใจ๋ ญาติโยมก็สามารถทำได้ เฮามีลูกมีหลาน มีเปื้อนมีฝูง เฮาเอาความฮู้ตี้เฮาประพฤติแล้วมีความสุข เฮาก็เอามาอู้มาจ๋ามาเอ่ย หื้อกับลูกหื้อกับหลาน ได้ฮู้ได้เข้าใจ๋ แนะนำในการดำรงชีวิตในเบื้องต้น เป๋นต้นว่า หื้อละนะ หื้อละสิ่งตี้มันเป๋นบาปเป๋นอกุศล แล้วก็แนะนำหื้อดำรงตนอยู่ต๋ามศีลต๋ามธรรม อย่างน้อยหื้อตั้งอยู่ในศีลห้าข้อ อันนี้ก็ถือว่าเป๋นบุญเป๋นกุศลอย่างมหาศาลเน่อ ศรัทธาญาติโยม ตี้ได้จ้วยกั๋นเผยแผ่ธรรมะกำสอนของพระพุทธเจ้า เพราะฉะนั้นในวันนี้ก็ถือโอกาสอนุโมทนา ในส่วนของตางคลื่นสถานีวิทยุคลื่นพระพุทธศาสนาแห่งนี้ ตี้ได้หื้อโอกาสอาตมาภาพได้มาดำเนินรายการ เปื้อตี้จะได้น้อมนำเอาพระธรรมกำสอนไปสู่ท่านสาธุชนตี้อยู่ต๋ามบ้าน ตางบ้านตางจอง แล้วก็ทำหื้อน้ำเสียงเรียงนามของครูบาอาจารย์ทุกผู้ทุกท่าน ได้ไปถึงศรัทธาญาติโยม ก็ถือว่าเป๋นบุญเป๋นกุศลเป๋นคุณงามความดี ก็ขออนุโมทนาท่านผู้อำนวยการสถานี ตลอดถึงเจ้าหน้าที่ทุกฝ่ายทุกแผนก ตี้ได้ทุ่มเท ได้เสียสละเวลา ทำหื้องานพระศาสนา โดยเฉพาะงานเผยแผ่ ก็คือเอาพระธรรมคำสอนออกไปเผยแผ่หื้อศรัทธาญาติโยม ก็เป๋นบุญเป๋นกุศลนะ ตึงสองฟากสองฝ่ายนะ ในส่วนของศรัทธาญาติโยมได้ฮับเต๋มๆ ฮับบุญเมื่อได้ฟัง ส่วนอาตมาภาพผู้ดำเนินรายการครูบาอาจารย์ ก็ถือว่าได้ปฏิบัติหน้าที่ของความเป๋นในพระพุทธศาสนา ครูบาอาจารย์ได้เปรียบไว้ เวลาพระสงฆ์สามเณรตี้เข้ามาบวชแล้ว ได้ฮ่ำเฮียนแล้วก็บ่ได้เอาธรรมะเหล่านั้นไปอู้ไปจ๋าหื้อกับศรัทธาญาติโยม เปิ้นก็บอกว่าเหมือนกับไก่ ไก่เมื่อเจ้าของไก่เลี้ยงแล้ว อย่างน้อยก็หื้อประโยชนะต่อเจ้าของก็คือเสียงขันทุกเจ๊า เป๋นก๋านปลุกหื้อเจ้าของไก่ได้ตื่น หรือได้ฟังน้ำเสียงเรียงนามก๋านขันของไก่ ก็ถือว่าเป๋นก๋านต่างคนต่างตอบแทนกั๋น ในส่วนของพระสงฆ์องค์ข้าเจ้าก็เหมือนเดียวกั๋น เมื่อเข้ามาบวชในตางพระพุทธศาสนาแล้ว อย่างน้อยก็ได้ถือโอกาส อันเป๋นเวลากาละตี้เหมาะสม ได้อัญเจิญกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋า มาแสดง มาหื้อเป๋นข้อคิดต่อท่านสาธุชนทุกฝ่ายทุกแผนก ก๋านเฮียนฮู้แล้วก็นำมาอบรมสั่งสอน มาอบรมสั่งสอนลูกพระลูกเณร ก็ถือว่าเป๋นก๋านปฏิบัติหน้าตี้ของความเป๋นพระเป๋นเณร ก็ถือว่าเหมือนกับไก่เลี้ยงแล้วได้ขันตอบแทนเจ้าของ อันนี้ครูบาอาจารย์เปิ้นเปรียบเปรยไว้ ว่าเป๋นพระเป๋นเณร จะต้องอู้ จะต้องจ๋า จะต้องอัญเจิญพระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาอู้มาเอ่ย ก็ถือว่าได้ตอบแทนพระคุณของพระศาสนา ตี้ได้เข้ามาอยู่อาศัย ได้มาฮ่ำในมาเฮียน เป๋นเวลาหลายสิบปี๋ อันนี้ก็ถือว่าต่างคนต่างทำหน้าตี้ของตั๋วเก่า ท่านสาธุชนตังหลายนะ วันนี้ตี้ก่ำลังออกรายก๋านนี้ อาตมาภาพได้ดำเนินโครงก๋าน เรียกว่าโครงก๋านธรรมพัฒนา ได้เอาพระสงฆ์สามเณรจ๋ำนวน 100 รูป มาปฏิบัติธรรม เข้ากรรมรุกขมูล ตี้สำนักปฏิบัติธรรมพระสิงห์ธาราอาสม อยู่ต๋ามบ้านศพวินนะ อยู่บ้านศพวิน ตำบลแม่วิน อำเภอแม่วาง ก็ได้มาจ๋ำพรรษา ได้มาจ๋ำวัดนะ ได้มาจ๋ำวัด ได้มาพักอาศัยตี้สำนักแห่งนี้ ก็เป๋น วันนี้ได้เป๋นคืนตี้สามนะ อาตมามาเมื่อวันตี้ 8 วันพระตี้ 8 แล้วก็วันตี้ 9 ลูกเณรได้เดินทางมา วันนี้เป๋นวันตี้ 10 นะ ก็ได้มีก๋านนะ ออกรับบิณฑบาต มีก๋านสวดมนต์ มีก๋านเจริญจิตภาวนา อบรมลูกเณร ได้หื้อเข้าใจ๋ในหลักก๋าน ก๋านเจริญจิตภาวนาแบบสมถกรรมฐาน และก็วิปัสสนากรรมฐาน ก็ได้ถือว่าได้เผยแผ่พระพุทธศาสนาแหมรูปแบบนึ่ง โดยเอาลูกพระลูกเณรตี้เข้ามาใหม่ ได้มีประสบการณ์นะ ก็ได้ปฏิบัติธรรมต๋ามก๋ำลังของแต่ละรูป ก็โครงก๋านได้ดำเนินไปโดยความเรียบร้อย ก็โครงก๋านนี้คือลูกเณรจะพักตี้สำนักปฏิบัติธรรมแห่งนี้ เป๋นเวลา 2 คืน 3 วัน ก็คือวันตี้ 9 วันตี้ 10 แล้วก็วันตี้ 11 วันตี้ 11 ต๋อนบ่ายก็จะปิดโครงก๋านนะ แล้วก็จะได้กลับสู่วัดวาของแต่ละรูปแต่ละท่าน อาตมาได้โอกาสประชาสัมพันธ์ หื้อศรัทธาญาติโยมได้ฟังกั๋น แล้วก็มีหลายผู้หลายคนตี้ได้แจ้งความจำนงมาบริจาค เอาสิ่งของมาบริจาค ส่งปัจจัยมาบริจาค แล้วก็ได้มารับเป๋นเจ้าภาพในก๋านอุปัฏฐากอุปถัมภ์บำรุงพระภิกษุสามเณรจ๋ำนวน 100 รูปในวันนี้ ก็ขออนุญาตประกาศอนุโมทนา มีคุณจำนง ลอยมานะ อันนี้เป๋นศิษย์เก่าวัดเชียงยืน จังหวัดเจียงฮาย ก็ได้มานำภัตตาหารมาถวายสมทบ พร้อมกับญาติธรรม นางสาวชุลี แก้วจินดา เป๋นหลานสาวนะ อยู่กรุงเทพฯ พระมหานคร ได้แจ้งความจำนงโอนปัจจัยมาเป๋นเจ้าภาพในก๋านถวายน้ำปานะ คุณสถาพรนะ คุณโยมสถาพร วงศ์กิตติการ เป๋นเจ้าของศูนย์รถเบนซ์ทองหล่อ กรุงเทพฯ มหานคร ได้มารับเป๋นเจ้าภาพในก๋านถวายภัตตาหารเพล คุณอันนบ ก่อเจริญชัย โยมวัดพระสิงห์ ก็ได้เป๋นเจ้าภาพในก๋านถวายภัตตาหารเพล คณะข้าราชการ เจ้าหน้าที่โรงพยาบาลส่งเสริมสุขภาพตำบลวังผาปูน ตำบลแม่วิน อำเภอแม่วาง อันนี้ได้มารับเป๋นเจ้าภาพถวายน้ำปานะ คุณโยมอัญจลา สัพพจาตุ พร้อมด้วยคุณหมอตี้เป๋นปี้สาว ก็ได้ถวายโอวัลติน เป๋นน้ำปานะ ชงถวายหื้อกับลูกพระลูกเณร นอกจากนั้นก็มีคุณแม่บัวจีน ปาลี นายสุริยา ปาลี ซึ่งเป๋นหลานเป๋นย่า อยู่ตี้บ้านห้วยชัยสุขสวัสดิ์ ตำบลห้วยยาบ นะ อำเภอบานธิ จังหวัดละปูน คุณแม่ฟังรายก๋านเป๋นประจ๋ำ ได้ทราบว่าอาตมาได้นำพระสงฆ์สามเณรมาปฏิบัติธรรม โยมแม่ก็ได้โอนปัจจัยมาร่วมทำบุญในครั้งนี้ตวย นอกจากนั้นก็มีคุณพันธิรา กันทะกาลัง แม่เภา ก็ได้ร่วมนำภัตตาหารมาถวายสมทบ พร้อมโดยแม่ก๊า ป้อก๊าตลาดลีเชียง วัดพระสิงห์นะ คุณโยมพันธิรา กันทะกาลัง นอกจากนั้นก็มีคณะแม่บ้านบ้านศพวิน ได้มารับเป๋นเจ้าภาพถวายภัตตาหารเพลนะ นำภัตตาหารมาถวายสมทบ คุณเขมชาติ คุณธัญพร สุทธพินทุ คุณตวงพร วัชรพาหะ คุณจินตนา วัชรพาหะ อันนี้ญาติโยมอยู่ตี้จังหวัดเจียงใหม่ ได้ถวายปัจจัยเป๋นน้ำปานะหื้อลูกพระลูกเณร นอกจากนั้นก็มีคุณแม่ยอดแก้ว คุณประกายรัตน์ ภุกะเปมะ ก็ได้สมทบนะ ได้ร่วมทำบุญ ปัจจัยสมทบโครงก๋านดังกล่าว ก็ถือว่าทุกฝ่ายทุกท่านตี้ได้เอ่ยนามมา ก็ได้ร่วมทำบุญในครั้งนี้ ทำหื้อโครงก๋านก๋านปฏิบัติธรรมของพระภิกษุสามเณรเป๋นไปด้วยความเรียบร้อย ด้วยความสัปปายะ มีภัตตาหาร มีน้ำปานะ มีน้ำดื่ม ได้ดื่มอยู่ตลอดเวลา ก็ทำหื้อร่างก๋ายของพระสงฆ์สามเณรตึง 100 รูป ก็ถือว่าได้ดำรงคงขันธ์อยู่ต๋ามปกติด้วยความสะดวกสบายต๋ามสมณภาวะ แล้วก็ได้ลงมือปฏิบัตินะ ก๋านศึกษาเฮียนฮู้จากพระอาจ๋ารย์วิปัสสนาจ๋ารย์ ตึงภาคเจ๊า ภาคบ่าย แล้วก็ภาคก๋างคืน ก็ถือว่าได้รับความฮู้ติดต่อกั๋น มาเป๋นก๋านทบทวนนะ ความฮู้ในตางพระศาสนา ก็ถือว่าได้ดำเนินก๋านเป๋นไปด้วยความเรียบร้อย อาตมาภาพในนามของประธานโครงก๋าน และก็นามของพระสงฆ์สามเณรตี้มาปฏิบัติธรรมจ๋ำนวน 100 รูป ก็ขออนุโมทนาในกุศลเจตนาของท่านสาธุชนทุกท่านทุกคนตี้ได้กล่าวนามมานะ ตี้ได้ร่วมอนุโมทนา ได้ร่วมสนับสนุน เป๋นภัตตาหารเจ๊า เป๋นภัตตาหารเพล เป๋นน้ำปานะนะ ก็ถือว่าทุกท่านได้มีส่วนบุญส่วนกุศล มวลอาตมาภาพตังหลายได้ประพฤติปฏิบัติธรรม เปื้อหื้อเกิดความขันติธรรม เกิดวิริยะความภาคเพียร แล้วก็ทำหื้อดวงจิตดวงใจ๋ได้สลัดนะ ได้สลัดความโลภ ความโกรธ ความหลงออก ต๋ามก๋ำลัง พลังศรัทธา พลังศีล พลังความอดทนของแต่ละรูป แต่ละตน แต่ละท่าน ก็ถือว่าได้ประพฤติปฏิบัติต๋ามแนวทางขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่ออาตมาภาพ มวลอาตมาภาพตังหลาย ได้บุญได้กุศลจาใด ก็ขอบุญกุศลนั้นได้ไปปฏิภรณ์ ย้อนไปหาคณะศรัทธาญาติโยมทุกท่าน ตี้ได้หื้อก๋านอุปัฏฐากอุปถัมภ์สนับสนุนกิจกรรมในครั้งนี้ แล้วก็ขอหื้อบุญกุศลได้ปกห่มฮักษา หื้อศรัทธาทุกท่าน นักศีลนักบุญตังหลาย เถิงแม้ว่าบ่ได้ร่วมทำบุญในครั้งนี้ แต่ได้ร่วมอนุโมทนายกมือไหว้ ก็ถือว่าได้บุญเหมือนกั๋น ก็ขอหื้อบุญกุศลได้ปกห่มฮักษาญาติโยมทุกท่านนะ ได้มีความสุข มีความเจริญ นิราขาดแคล้วจากทุกข์โศกโรคภัยภยันตรายตังหลายเน่อ ขอหื้อได้มีความสมบูรณ์พูนสุข ขอหื้อมีความมั่งมีสีสุข ขอหื้อได้อยู่เย็นเป๋นสุข แล้วก็ขอหื้อได้มีปัญญาปารมีเพิ่มขึ้น ได้ฮู้ได้เข้าใจ๋ในพระธรรมกำสอนของพุทธบิดา องค์สัมมาสัมพุทธเจ้า ขอต๋ามก๋ำลังบุญของแต่ละท่าน ถือว่าท่านตังหลายได้สะสมบุญไว้ ได้มีบุญในก๋านเลี้ยงชีวิต ในก๋านดำเนินชีวิตนะ อันจะก่อหื้อเกิดเป๋นความดีความงาม ส่งเสริมหื้อชีวิตท่านตังหลายได้ประสบผลสำเร็จ ส่งเสริมหื้อชีวิตของท่านตังหลาย บ่หื้อมีโรคาพยาธิมาเบียดเบียน ส่งเสริมชีวิตของท่านตังหลาย หื้อได้มีทรัพย์สมบัติศฤงคารเพิ่มขึ้น ได้มีปราศจากอุปสรรคปัญหาต่างๆ นะ จากบุญน้อยก็เป๋นบุญนัก จากสมบัติน้อยก็เป๋นสมบัตินัก จากสติปัญญาน้อยก็เป๋นสติปัญญานัก ดำเนินกิจก๋านใดๆ ก็ได้สำเร็จลุล่วง พร้อมกับนั้นก็ทำหื้อชีวิตของต้านตังหลาย มีความแคล้วคลาดปลอดภัยจากภยันตรายตังหลาย อันนี้ถือว่าเป๋นพลังบุญ พลังกุศลตี้ต้านตังหลายได้สะสมมา อาตมาพร้อมกับลูกเณรพระภิกษุตี้ได้เข้าร่วมโครงก๋าน ก็แผ่เมตตาจิต แผ่บุญแผ่กุศล ไปหื้อญาติโยมทุกท่านเน่อ ก็ขอหื้อทุกท่านได้ฮับเหมือนเดียวกั๋น ศรัทธาญาติโยมนักศีลนักบุญตังหลาย ในเดือนธันวาคม เฮาทราบกั๋นเป๋นอย่างดีว่า เป๋นเดือนสุดท้ายของปี๋ เป๋นเดือนสุดท้ายของปี๋ เป๋นเดือนตี้ 12 ตางปฏิทิน ปฏิทินตี้ได้สมมุติหื้อเป๋นนับวันเวลา ได้นับวันเวลาในแต่ละปี๋ ก็ได้เป๋นเดือนสุดท้ายใน 12 เดือน แล้วก็ตี้เฮาได้ทราบกั๋นมาโดยตลอด วันตี้ 5 วันตี้ 5 ธันวาคมนะ เป๋นวันพระราชสมภพของพระบาทสมเด็จพระบรมชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราช บรมนาถบพิตร อันนี้เป๋นพระนามใหม่ เป๋นพระนามของพระเจ้าแผ่นดินรัชกาลตี้ 9 ซึ่งเฮาได้มีโอกาสในช่วงชีวิตของหมู่เฮา ก็ได้มีความเคารพ มีความเทิดทูนในพระองค์ท่าน เป๋นพระเจ้าแผ่นดิน พระเจ้าอยู่หัวของปวงชนชาวไทยเฮา แล้วก็เฮาเกยฮู้เกยหันทุกวันตี้ 5 ทุกวันตี้ 5 ธันวาคม ก็เริ่มตั้งแต่ต้นเดือนไปนะ ในสมัยก่อนเมื่อพระองค์ยังมีพระชนม์ชีพอยู่ เฮาก็ได้ร่วมกั๋นทำกิจกรรม โดยเฉพาะเป๋นก๋านยกย่องเทิดทูน เชิดชูบูชาในพระองค์ท่าน เพราะพระองค์นั้นเป๋นป้อแห่งชาติ ตางคณะรัฐบาลได้ก๋ำหนดเอาวันตี้ 5 วันตี้ 5 ธันวาคมเป๋นวันป้อแห่งชาติ เฮาก็ได้ทำกิจกรรมกั๋น เอาป้อมาทำกิจกรรมยกย่องเชิดชูว่าเป๋นป้อดีเด่นอย่างอี้เป๋นต้น เพราะฉะนั้นก็ถือโอกาสในวันพระราชสมภพหรือวันเกิดของพระเจ้าอยู่หัวรัชกาลตี้ 9 ก็ยังถือว่าเป๋นวันหยุดราชก๋านนะ ยังถือว่าเป๋นวันหยุดราชก๋าน ก็เฮาต้านตังหลายนะ ในฐานะตี้เป๋นพสกนิกรในพระองค์ท่าน แล้วก็ถือว่าเป๋น พระองค์เป๋นพระมหากษัตริย์ตี้มีจื้อเสียง ตี้มีจื้อเสียงยอมฮับ นอกจากภารกิจนะ พระราชภารกิจของพระองค์ ปฏิบัติในแต่ละวันแต่ละวันตี้สร้างคุณูปการหื้อแก่ประชาชนชาวไทยของเฮา ภายใต้โครงการพระราชดำรินะ โครงการพระราชดำริแล้ว สิ่งหนึ่งตี้กำสอนของพระองค์ท่านได้กระจายไปเป๋นตี้ยอมฮับทั่วโลกก็คือปรัชญาเศรษฐกิจพอเพียงนะ ปรัชญาเศรษฐกิจพอเพียงเป๋นกำสอนตี้พระองค์ได้สอนหื้อเจ้าไทยเฮาได้นำหลักเศรษฐกิจพอเพียง สิ่งนึ่งตี้เป๋นรูปธรรมตี้เฮาได้หันนะ พืชพันธุ์ธัญญาหาร พืชพันธุ์ธัญญาหารในลักษณะเศรษฐกิจพอเพียง ก็คือก๋านได้เอาปื้นตี้ของแต่ละคนแต่ละท่าน ได้มีเอาเป๋นลักษณะเป๋นก๋านขุดนะ ขุดหลุมหื้อมีน้ำนะ ขุดสระน้ำ แล้วก็เอาสัตว์ บ่ว่าจะเป๋นไก่เป๋นเป็ดตี้เฮาจะได้ทำเป๋นอาหารเฮา ตึงป๋า ตึงทุกสิ่งทุกอย่าง เอาไปทำเป๋นศูนย์เลี้ยง แล้วก็เอาพืชพันธุ์ธัญญาหาร บ่ว่าจะเป๋นพืชปื้นบ้าน ตะไคร้ ขิง ข่า กล้วย ผักตังหลายตี้เฮาจะมาใจ๊เป๋นอาหาร ก็ทำกั๋นเป๋นล่ำเป๋นสัน ภายใต้เศรษฐกิจพอเพียง แล้วก็หลักธรรมกำสอนโดยเฉพาะพระบรมราโชวาทของพระองค์ ได้ใจ๊หลักธรรมความปอเปียง หรือบางทีเฮาก็เรียกว่าเป๋นมัชฌิมาปฏิปทา หลักธรรมกำสอนนะ ในตางพระพุทธศาสนา ในธรรมจักรกัปปวัตตนสูตร พระสูตรพระธรรมเตสนากัณฑ์แรก พระพุทธเจ้าได้ตรัสหื้อแก่เหล่าปัญจวัคคีย์ ในธรรมจักรกัปปวัตตนสูตรนั้น หลักใหญ่ๆ ในก๋านประพฤติปฏิบัติ โดยเฉพาะข้อความในเบื้องต้นตี้พระพุทธองค์ได้ตรัสบอกเหล่าปัญจวัคคีย์ว่า ในก๋านดำเนินชีวิตนะ ก็มีหื้อนะ หื้อละในสิ่งตี้มันเป๋นก๋านทรมานตน สร้างความลำบาก สร้างความยาก หื้อแก่ชีวิตของตนเอง หื้อละหื้อทิ้ง แล้วก็อันตี้สองตี้หื้อละหื้อทิ้งก็คือความหมกมุ่นนะ ความหมกมุ่นอยู่ในก๋านสนุกสนานแบบไร้ขอบเขตนะ ก๋านสัมมาเลเทเมา ก๋านหมกมุ่นอยู่ในความเพลิดเพลินทางด้านรูปเสียงกลิ่นรสโผฏฐัพพะก็ดี โดยบ่ได้นำพาชีวิตไปสร้างคุณงามความดี เอาจ๋มปลักอยู่ในความเพลิดเพลินในสิ่งตังหลายเหล่านี้ ก็พระพุทธเจ้าว่าเป๋นสิ่งตี้ควรละ ส่วนสิ่งตี้ควรจะเจริญก็คือตางสายก๋างนะ บ่ตึงเกินไป บ่หย่อนเกินไป เฮาเรียกว่ามัชฌิมาปฏิปทา ก็คือความพอเพียง ความพอประมาณ โดยตี้พระพุทธองค์ได้ตรัสสอนหื้อแก่พุทธบริษัทนะ ก็คือความปอดีต่อความจ๋ำเป๋น และก็ความเหมาะสมกับฐานะของตนเอง ก๋านดำเนินชีวิตทุกเรื่องทุกอย่าง อยู่แบบความปอดีต่อความจ๋ำเป๋น และก็เหมาะสมกับฐานะของตนเอง เหมาะสมกับสังคมสิ่งแวดล้อม เหมาะสมกับประเพณีวัฒนธรรมในแต่ละท้องถิ่น บ่นักเกินไป บ่น้อยเกินไป